హలో క్లిటీస్, ఈరోజు నాకు 3 మేకప్స్ వచ్చాయండి. చాలా టెన్షన్ వేసింది చేయగలుగుతానా లేదా అని. కానీ మార్నింగే లేచి కాల్ చేశానండి క్లయింట్కి. కాల్ చేస్తే 4:30కి రండి అక్క అని. ఓకే అని 4:30కి ఫస్ట్ క్లయింట్ దగ్గరికి వెళ్ళి బ్రైడల్ మేకప్ అన్నది చేశానండి. ఎలా ఉందన్నది కామెంట్ చేయండి. తనదైపోయేసరికి 6:30, 6:45 అలా అయింది. నెక్స్ట్ సెకండ్ లొకేషన్కి వెళ్ళానండి. ఆ క్లయింట్ కూడా బ్రైడల్ లుక్ అండి. తనని కూడా రెడీ చేసి థర్డ్ క్లయింట్కి కాల్ చేశాను. కాల్ చేస్తే ఇంకొక 1 అవర్ పడుతుందక్క అంటే ఓకే అని ఇంటికి వచ్చి కొద్దిసేపు రెస్ట్ తీసుకున్నాను. మళ్ళీ ర్యాపిడో బుక్ చేసుకొని థర్డ్ క్లయింట్ దగ్గరికి వెళ్ళానండి. తనకు ఓన్లీ మేకప్ హెయిరే అని అడిగారు. ఓకే అని తనకి చేసేసి ఇంటికి వచ్చానండి. ఈరోజు ఇది నా జర్నీ.